টাকা ভিক্ষা দিয়া যান, তার বদলে সওয়াব পাইবেন পাহাড়ের সমান। ও বন্ধু, 100 টাকা ভিক্ষা দিয়া যান, তার বদলে সওয়াব। এ ফকিরর ফকির, তুই আমারে মারলে? ফকিন্নির ঘরর ফকিন্নিয়ে তর্ক করে নি আবার? কিতার লাগি মারছি তুই জানোস না? সারা রাইত আমি কিতা তোরে পড়াইলাম? এ? তোর যে কষ্ট অইছে, তুই ইখানো কিতা কষ্টর লাখান কইতে নি? ইখানো অন্তত কি ক্লিয়ার করি ক। তোরে কিতা কইছি না আমি? 100 টাকা ভিক্ষা দিয়া যান, তার বদলে সওয়াব পাইবেন। মারি ফালাই দিমু নি। আবার খালি মারিয়া দেখ। কইলাম যে আমার মনো থাকে না। তোর মনো থাকতো না কেনে? মন্দর গুটা খাস না কেনে? মন্দর গুটা খাইস? এ? আমি ফকিন্নির ফুড়ি, ইলা চাস কিতা লাগি গো? আমি কিতা গলা একলা ফাটাইয়া সিলাইতাম নি? ফকিন্নির ফুড়ি, ফকিন্নির ফুড়ি কইবা। নিজে কিতা? ও মাই, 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 রাজা বাদশার ফুড়িরে বিয়া করছি গো। এ? ও রাজা বাদশার ফুড়ি, 100 টাকা ভিক্ষা দিয়া যান। ইয়ার্কি আমার লগে করিও না। খবরদার কইলাম একবারে, চুসনির ঘরর চুসনি। যেলা কইছো লাই, ট্রেনিং দে, আমার লগে ট্রেনিং দে। মুখে দিয়া আয় না। ওই, ওই, মুখে দিয়া বারইবো। বারইবো, কেনে বারইতো না? আচ্ছা, ক। 100 টাকা ভিক্ষা দিয়া যান। 100 টাকা ভিক্ষা দিয়া যান। টেকা কইলে কেনে? টাকা কো, টাকা। টাকা। অয়। 100 টাকা ভিক্ষা দিয়া যান। 100 টাকা ভিক্ষা দিয়া যান। এই, ইটা তোরে যেমনে বাড়ি মার মাথা ফাটি ফালাই দিমু, হ্যাঁ? তোর তো কষ্ট অইছিল, বুঝছত না নি? কষার লাখান গাইলে অইবো নি? তোরে কইছি না নি প্রতিদিন ইলিশ লইয়া বসি খাইতে? আর সুন্দর করি যেলা হিকাইতে মালাই, ওলা হিক, হিক। কি সুন্দর কয়, ইসবগুলের ভুসি খাইতাম। নুন আনতে পান্তা ফুরায়, ঠিক মতো ভাত চাইট্টাও দিতে পারে না, আর কয় ইসবগুলের ভুসি খাইতাম। ফকিন্নির ফুড়িয়ে কিলা কথায় কথায় তর্ক ধরে বে। মাথা ফাটি ফালাই দিমু। মাথা আবার মারে আমারে। আবার মারে কইছো তুমি? এই জামাইর লগে কিলা মাতো? এই ফকিন্নির ফকিন্নি, জামাইর লগে। তুমি আমার 100 টাকা ভিক্ষা দিয়া যান, তার বদলে বেশি দিবে কি? আমার লগে সুর ধরতে না, ধরতে না। কইলাম তো, মনো থাকে না। আচ্ছা, ধরমু নে। 100 টাকা ভিক্ষা দিয়া যান। 100 টাকা ভিক্ষা দিয়া যান। তার বদলে সওয়াব পাইবেন পাহাড়ের সমান। তার বদলে সওয়াব পাইবেন পাহাড়ের সমান। সমান, সমান। ওই যত হইছে। নিজ থাকি ইচ্ছা করলে সবটা সম্ভব। বুঝছত? ভুলি যাই আমি। আতর আগে। আবার খালি। ভুলি যিতে এখানে। বুঝলি? আর 100 টাকা ভিক্ষা দি। কয়টা মারছো আমারে? ফকির, ফকির কোন না? এই, এই, খবরদার, ফকির কইবে না। ফকির কইবে না। ফকিন্নির ফুড়ি, ফকিন্নির ফুড়ি, ফকিন্নি, তোর বংশ ফকিন্নি, তোর মা ফকিন্নি, তোর নিজে কিতা? 100, সুর ধর। নিজে কিতা? 100 টাকা ভিক্ষা দিয়া যান। 100 টাকা ভিক্ষা দি। 100 টাকা ভিক্ষা দিয়া যান, তার বদলে সওয়াব পাইবেন পাহাড়ের সমান। ভাইসাব, 100 টাকা ভিক্ষা দেউক্কা, পাহাড়ের সমান সওয়াব পাইবা। দেখরায়নি বা ফকিরর কি যার ডিমান্ড। মাইনষে কয় 1 টেকা 2 টেকা ভিক্ষা দেয়, আর হে বেটায় কয় 100 টেকা দিবা। ইয়া আল্লাহ ভাইসাব, ওই যে জিনিসপত্রর কি যার দাম, কি যার দাম না? ও পিয়াজর দাম কত? 100 টেকা পর্যন্ত উঠে, আবার 40, বর্তমানে একটু কমছে দাম আর কি। আর আমার রুচি একটু মানে ওই যে নিচে দি যায় না, মাছ মাংস ছাড়া একটা ভাত খাইতাম পারি না। তাইরে জিগাও, গায়ে ফকিন্নি কস না? হ্যাঁ, জি অয়, তাইন মাছ মাংস না অইলে ভাত খাইতে পারে। দেখরায়নি বা, আমি ঠিক মতো ডাইল ভাতও চাইরটা খাইতাম পারি না, আর এ কয় মাছ মাংস ছাড়া খাইতেও পারে না। ইয়া আল্লাহ ভাইসাব, ইতা সব আল্লাহর লীলা খেলা, বুঝা বড় দায়। আপনে 100টা টেকা দিয়া দেখউক্কা, আপনে মাছ মাংস দি খাইতা পারবা। কিতা কস বে ফকিন্নির ফুড়ি, মাতস না কেনে? জি অয়, দেউক্কা, দেউক্কা, সওয়াব কিন্তু পাইবা পাহাড়ের সমান। কি যে আর ডোজ মারে, 100 টেকা আমার পকেটো থাকলে না ইচ্ছা। ফকিরর ফকির, কিন্তু তো দেখা যাবে আমার থাকি আরো বড় ফকির। ও, 100 টেকা দিতে, 1 টেকাও দিল না। 100 টাকা ভিক্ষা দিয়া যান, তার বদলে সওয়াব পাইবেন পাহাড়ের সমান। ও মা জননী, 100 টাকা দিয়ে যান, তার ফকিন্নির ফুড়ি কস না কেনে? ও, তার বদলে সওয়াব পাইবেন পাহাড়ের সমান। আমার গেছে রে বাবা ভিক্ষা চাইয়া লাভ নাই, আমি ভিক্ষা দেই না, তবে শিক্ষা দেই। শুনছত নি, ফকিন্নি? আচ্ছা, কউক্কা চাইন মা জননী, আমার অত শিক্ষা নেওয়ার কিতা, আমার কিতা ই সময় আছে নি? রাইত পাইলেও 1 টাকা ভিক্ষা দিয়া যান, সওয়াব পাইবেন পাহাড়ের সমান, ও গান গাই, আমার কিতা সময় আছে নি? মা জননীর শিক্ষা নেউক্কা, জীবনে লাভবান অইবা। ও, ও ফকিন্নি, শিক্ষা নিতাম, বুঝছো তুই শিক্ষা কিতা? অত শিক্ষা উক্ষা দিবা তো চাকরি নকরি করমু, বড় অফিসার অইমু বা অতা করমু, অতা করমু। অত তো না নি মা জননী, ইতা করে কুনু লাভ নাই। আমার সবচাইতে বেশি লাভ অউ ফকিরিগিরি কর, ভিক্ষা করা তোর। আর তো এলাই তার কইরাম, লেখাপড়াও চিনি। চিনি না, ফকিন্নির ঘরর ফকিন্নি। তোরে কে কইছে চিনি না? গুতা মারিয়া মারি ফালাই দিমু, ফকিন্নি ফরিন্নি, আবার ইজ্জত মারা করে, জি? আমি কিতা কই? জি। ভিক্ষার বউ তালাক সবচেয়ে নিকৃষ্টতম হালাল। হালাল, আচ্ছা। ভিক্ষা আমি দেই না। তোর কাছে কত আছে? জি। এ ফকিন্নি, বাহো, বাহো, বাহো। এমন বাটে জো করছো, কয়েল রে নইবার সেপ্টা মারি ফালাই দিবে। তো, ওই না, তো। চেষ্টা করবো। এই, মা জননী, আমার কাছে 5 টেকা আছে। 5 টেকা আছে নি? তোর ভাগ্য তো বেশি বালা নায়। বেশি টেকা থাকলে তুই লাভবান অইলে নে, বুঝছস নি? আচ্ছা, এক কাম কর, অউ 5 টেকা আউলিয়া বাবার দেউলিয়া ডেগো রাখ। জি? আউলিয়া বাবার দেউলিয়া ডেগ। টেকা দিলে ডাবল অই যায়। একটা সামনে আন। ফকিন্নি, ফকিন্নি। আমি হাত দিলে সমস্যা নেই। কোনো সমস্যা না। 5 টেকা রাখছিলে? হয়। যা, তোরে 10 টেকা। মাইলে নরি, মাইলে নরি। আমি কই, ফকিন্নির ঘরর ফকিন্নি, ঘরর টেকা ইগুন আনলে না, ইগুন কিতা করছো? ইগুন সব হকরানি ব্যাংকো রাখি আইছি। মাইলে নরি, আউলিয়া বাবার দেউলিয়া ডেগর উপরে কিতা ফকরানি ব্যাংক কিতা বড় অই জানি। আইজ 5 টেকায় 10 টেকা, ও পাকিস্তান রে। আইজকে যদি টেকা যদি সবটি আনতে, তে কিতা অইলো নে? কিতা অইলো নে? লাগে আমি জানি, ওই লাখান আমি পাইমু তারার দেখা, তুমি 5 টেকা দিবা, 10 টেকা অই যিবো। কি জানি? ও সোনা মা, পক পক দে এটা। করছটা কিতা? এই। তুই করছটা কিতা? করছটা কিতা তুই? এই। আমার সর্বনাশ করিছে, মা জননী আমার সর্বনাশ করি ফালাই দিছে। মারামারি করিস না। তোর ভাগ্য খারাপ। আউলিয়া বাবার দেউলিয়া ডেগে তোরে আজকে ডালিয়া দিতা আছলা। ওই, ডালিয়া তো প্রমাণ পাইলাম। তুই পাইলে না। ওই। যা, নসিবো থাকলে তোর পাইবে নে। চল। নসিব আর হক মৌলা। ইল্লাল্লাহ। ইল্লাল্লাহ কইলে না কেনে? তাইন যখন কইছে হক মৌলা, তো ইল্লাল্লাহ কইলে না কেনে? তুই কেনে অত ভুল করস? কত জোরে জোরে আমারে খালি মারে। ফকরানির ঘরর ফকরানি, কয়টা টেকা? তুই ফকির বে, তুই ফকির বে, ফকরানির ঘরর ফকরানি। ও কিতা অইলো রে? তুই চিন্তা করছস নি টেকা কুন্তা আনতে? টেকা কুন্তা আনতাম না নি? যেদিন আমি টেকা টলির লগে করি লইয়া আই, এই সময় তুমি আমারে উঠিয়া কও, "এই, এগুন লইয়া আইছস কিতা লাগি? এগুন কিতা তোর বাপর খালি টেকা নি?" আর আইজ আনছি না, আমি ব্যাংকো থইয়া আইছি, এখন তুমি আমার লগে আইজকে আনলে না কেনে? অতদিন যখন আনস গে ফকিন্নির, আইজকে আনলে না কেনে? আইজকে আনলে না কিতার লাগি? আইজকে মাথা ফাটাই ফালাই দিমু। আইজকে ভুল কেনে করলে তুই? আমি ভুল করছি, তুমি কিচ্ছু করছো না। ফকিরের ফকির কুনানর। এই, তোর মাথাত তো বুদ্ধি নাই। তোর মাথাত যদি বুদ্ধি থাকতো, তোর হাতো তো আরো 10 টেকা আছলো, অগুন ডাললি না কেনে ডেগর মধ্যে, তো 20 টেকা আইলো নে। ও মাই, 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 আমার, মাই। আমার ও মাই, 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 মাই। 5 টেকা। ও ফকরা, ইখান তো আগে কইলে না কেনে? ইখান তো তুই আগে কইলে না কেনে? 10 টেকা যখন আমার আছে, তো 10 টেকা দিলে তো, ইয়াল্লা, আমি আবার কেনে দিলাম না? গো, আতো লো, গো, আতো লো, আতো লো, আমার, আমার, আমার। ভুল করলে কেনে? ভুল করলে কেনে? তুই ক, তুই ক, ভুল করলে কেনে? ওই, ভুল করলে কেনে? ভুল করলে কেনে? ভুল করলাম কেনে? ফকরানির ফুড়ি জুরে মারছত। আমি তো তোরে ইলা জুরে মারলাম না, আমি ফকরানির ঘরর ফকরানি। আমি মারছি না, তুই তোর হাত দি মারছস। ইস, আর পাইবো নি? আর কোনদিন পাইবো তার? আর নি হবে দেখা গে মা জননী, আর নি হবে দেখা। গান গাইমু নি আমরা? না, এই গান গাইলে সবে বুঝতো না। এই গান গাইলে ঠগা খাইমু আমরা। ভুলটা ধরো, আবার দেখা হতে পারে। ইস, কি ধনটা পাইলাম রে, কি ধনটা করলাম। পাইয়া কি ধন হারাইলাম ঘুমের ঘরে স্বপনে। আর কি দেখা হবে গো সই জীবনে। গান গা। ওখানে গান গাইতাম না, আগে কইলে একটা। ও, গানের লগে শর্ট পাইছি। ক। পাইয়া কি ধন হারাইলাম ঘুমের ঘরে স্বপনে। কবে? মুখে দেয়া না। ওইলা মাই হাত বাড়ি লইব। পাইয়া কি ধন হারাইলাম ঘুমের ঘরে স্বপনে। আর কি দেখা হবে গো সই জীবনে। পাইয়া কি ধন হারা। আর কি দেখা হবে গো সইজি। ওই, ওই, তুমরার গেছে তো ইনো বাসা ইখান ভাড়া দিয়া বিপদো পড়লাম না কিতা? প্রত্যেক মাসো দেখা যায় 3.5 টেকা, 2.5 টেকা, 1.5 টেকা কম কারেন্ট বিল। ইলা যদি তুমরা প্রত্যেক মাসো কারেন্ট বিল 2.5 টেকা, 1.5 টেকা, 3.5 টেকা করি কম দেও, বছর শেষে কত টেকা আইগা চিন্তা কররায় নি তুমরা? না রে বাবা, মাতাইও না, মাথাখান গরম করিও না, একবার যাইতাম রওয়ানা অইছি। 3.5 টেকার লগর 8 আনা ভাংতি নাই। বাংলাদেশ ব্যাংকো যাও, গিয়া ভাঙ্গাও। আমি কিতা কইতাম রে বাবা? না রে বাবা, না, না, না। তুমি অনে 4 টেকা দিবায়, দিয়া আমারে আরো ফালাইবায় বেরাকলো। তুমি 4 টেকা কেনে দিতায় রে বাবা? 8 আনা আমার গেছে থাকতো, আমি বিপদি অইতাম। তুমিও যত রে বাবা, 3.5 টেকাও, 3.5 টেকাও দেও রে বাবা। তুমি দেখি বড় আজব মানুষ বা। তুমি ভাড়াটি অইয়া বাড়িওয়ালারে কইরায়, আমি বড় বেজালি মানুষ। আমি বেজাল করলাম কুনানো রে বাবা, কও চাই? বেজাল তো লাগাইলায় তুমি। তুমি যদি আমার 3.5 টেকা দিলাও, তে আর বেজাল অয়? বেজাল লাগে না। তুমি 3.5 টেকা দি বেড়া লাগাও কেনে? কেনে রে বাবা, কেনে রে বাবা, তুমার ই 4 টেকা আমি নিতাম নি? আর ই বেজালি মাত মাতরায় আমার লগে রে বাবা। হ্যাঁ? দেখো চাই বা, এখন কই পাইতাম? সারা গাঁও তুকাইলাম। কিনারে তো পাইলাম না। আইয়া দন পাইলাম। ইস, আউলিয়া বাবার দেউলিয়া দেখ। এক পাট্টা দুদিন পাইলিতাম। কোন রাস্তায় যাই? তিন রাস্তার মুখ। ওবায় যাইতাম, না ওবায় যাইতাম, না ওবায় যাইতাম। কোন পথে যাইতাম? যেমনি হোক, এই ফিরানি বেটি আর আউলিয়া বাবার দেউলিয়া ডেগ আমার পাওয়াউ লাগবো। কোন বায় যাইতাম? মাথা তো কাম করে না, পাওয়া লাগবো। ওবায় যাই, না, ওবায় যাই। ওবায় যাই হোক, গাঁও ঘুরিয়া আইয়া পরে বাইন। ওবায় যাই। 100 টাকা ভিক্ষা দিয়া যান, তার বদলে সওয়াব পাইবেন পাহাড়ের সমান। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। 100 টাকা ভিক্ষা যদি দিয়ে যান, তার বদলে সওয়াব পাইবেন পাহাড়ের সমান। নেওয়া। ফকিরর চাওয়া পাওয়া দেখো, 100 টেকা বুলে ভিক্ষা দিলাইতাম। 100 টেকা গাছো ধরে নি রে বাবা, 100 টেকা দিলাইতাম। ও রে। 100। 2 টেকা। 2 টেকা আমি তো দেখলাম। ধ্যাৎ, তাল নষ্ট করলাম। আপনার তো ইনসাফ বিচার নাই। ওই যে সুটকু দিয়া আপনে, বাপ রে বাপ, নবাব সলিমুল্লাহ ফেল। আপনে 2টা টেকা দিলা কিলা? 2 টেকা কিতা মিলে? হ্যাঁ? নেওয়া, হুনো ফকিরর মাত। তোরে 2 টেকা দিতাম না, তে কিতা করতাম বেটা? 2 কোটি টেকা দিলাইতাম নি? না, না, 2 কোটি বেশি অইযিবো। কিতা কছ তুমি? 2 কোটি বেশি অইযিবো, কিন্তু আপনার যে get up, set up, পাও থাকি একবারে মাথা পর্যন্ত যে গেট আপ, লেবাস পরছইন আপনে, ই লেবাসে তো অন্তত কে 2000 টেকা দিতা পারইন। কিতা 2000 টেকা দিতাম? জি। টেকা কিতা রে বাবা, গাছো ধরে নি রে বাবা, 2000টা টেকা। ও ভাইদি, রাস্তা বাইদি বেটা আওয়ার সময় টেলিফোনে মাইর করি করি আইছি, বুঝছত নি? 3.5 টেকার লাগি, 3.5 টেকা দেন না আমার, ও 3.5 টেকার লাগি মাথা উতা ঠিক নাই, বুঝছত নি? আর তুই কইরে 2000 টেকা দিতাম। 3.5 টেকা, 3.5 টেকার লাগি মাইর করি আইছি, 3.5 টেকার লাগি। ই বেটা বোধহয় নানি কিপটা। ও কি? দেখো নানি কিলাখান। আস্তে মাত, ও ভদ্রলোক। আর ও দেখো, ও দেখো, পাঁচ। ইয়ে রে, রে, ইয়ে রে। মানে, বেটিন্তর ব্যাগ কেনে আপনার লগে? ও, আপনে মনে হয় বউরে ডরাইন না নি? ও, ওগুর কথা কইরে নি? না, না, বউরে ডরাই না, বউরে ডরাই না। তানরে মায়া করি একটু বেশি। তাইন আমারে ছাড়িয়া গেছইন। অইলে তান ও একটা স্মৃতি, সকল ধন সম্পদ, সকলতা তান যেতা যেতা আছলো, সবতা গুরমা থইয়া গেছে, এরলাগি ওটা তার লগে লগে রাখি, মনে করি যে তাইন আমার লগে আছইন। ও, মাইলে নরি প্রেম কিতা অখন বুঝছত নি? মারা যাওয়ার বাদে তান স্মৃতি লইয়া আটতা। ও অঙ্গা মাইলে নরি, তুমার কিতা লইয়া আটতাম আমি মারা যাওয়ার বাদে? মারা যাওয়ার বাদে তুমারে স্মরণ করার মতো কিচ্ছু করছো? কিচ্ছু করছো? তুমারে স্মরণ করার মতো কিচ্ছু করছো? ও তার নাম নি প্রেম। হুন্ডায় নানি, ফালাইয়া থইয়া গেছে গি বেটারে। ও, শেখা খাইছো? শেখা খাইছো? এ বেটা, তুই যে ফকির, এরলাগি তোর ফকিরি ব্রেইন, বুঝছত নি? শেখা খাইছি না রে বাবা, আর ফালাইয়াও গেছে না। বেচারি মারা গেছইন। আমি বিচার করি অখান দি, আমি নগদ বিচার করিলাই। ও দেখউক্কা, মারা গেছইন নানি, তাই টেকা ফালাই গেছইন গি। তে আপনে মনে সুখ পাইছইন না? ও, আচ্ছা, ইখান বেচারিয়ে বুঝছে না। অয়। আচ্ছা, অখন যে করউক্কা, 2000 টেকা দিয়া যাউক্কা, তান আত্মায় শান্তি পাইবো। না রে বাবা, অখন তোরে 2000 টেকা ভিক্ষা দেওয়া যাইতো নায়। দিলে হেন আত্মা আরো উছলি যাইবো রে বাবা। ইয়া আল্লাহ, আপনে ই উল্টা কিতা মাতইন? আমরা তো জানি কেউ মারা গেলে তার নামে সদগা উদগা করলে তান আত্মায় আরো শান্তি পাইবার কথা। জি অয়, জি অয়, দান করউক্কা। আপনে যুদি আমরারে 2000 টেকা দান করইন, আমরা দুই আত তুলিয়া দোয়া করমু, তানর আত্মায় শান্তি পাইবা। মাই গো, আত্মায় শান্তি পাইতো নায় গো মাই, আরো অশান্তি লাগবো রে জি, বুঝছো নি? তুমি বুঝরায় না। তাইন আমার তনে আরো কিট আছলা রে মাই। তাইন মরার আগে রে মাই, আমার আতো ধরিয়া কইছইন, এই ব্যাগ আমার কান্দাত দিয়া কইছইন, তান সম্পত্তি, ইতা জানো একটা টেকা আমি বেনালে খরচ করি না। দান করার কথা না। না রে বাবা। হইয়া গেছে। ওই, এর লাগি দেখো না নি, চাচায় সুটফুট টিকু লাগাইছি। পারতাম নায় চাচায় গাড়ি এখান লইতাম, ক্ষমতা নাই। এই তো দেখেন, আমার ফকিন্নি থাকি আপনার গৃহিণী আরো ফকিন্নি আছিল, নায় নি? না, তাইন একটু কিট আছলা রে বাবা, ও তো বুঝছো? বুঝছি। এর লাগি চাচা এক কাজ করুক। আইটা যাইরাম। আপনে 10টা টেকা দেউক্কা অন্তত পক্ষে। না রে বাবা। এমন 5000 টেকার বদুয়া দিমু। আইজ জ্বলি পুড়ি মরি যিতো, কবরো তাই যাইতো কি পারে জইয়া। আইজ কার মুখ দেখিয়া যে উঠছি, আর একটা টেকা দেওয়া যাইতো নায় রে বাবা, আর একটা টেকা দেওয়া যাইতো না। চাচা, একটা টেকা নিলে দিয়া যাও। চিন্তা করছো নি? ই বেটার বউ দেখছো নি কিতা আছলো? বউ ফুয়া কিবি, এর লাগি তো কিট অই গেছে ওলা। আর ও বেটার বউর লগে তুমি আমারে তুলনা করো, আমি এলাকার নি। ও দেখো। কি করতাম আসলে? আত মারি না। আমি জানতাম তুমি আমারে এখন মারবায়। দেখো চাইবা, কত সময় ধরি অপেক্ষা কররাম, আওয়ার নি কুনু খবর আছে? এই, খাড়া। উপর থাকি অর্ডার আইছে, কেনে কিছু মানষর উপকার করিয়া যাওয়া লাগবো। মা জননী, আমি তো ইনো কুনু মানুষ দেখি না। এই, তুই কানা অই গেছস নি? ইখানো বহুত বড় এক ভাগ্যবান মানুষ আছে। এরে, আপনারা কার কথা কইরা? কে ভাগ্যবান? হক মৌলা। আছে, আছে। তুই দেখতে নায়। আমার চোখ দিয়া আমি দেখরাম। মা গো, ও মা জননী, আমার ভাগ্য ভালা, আজকে তুমারে আমি পাইছি। কত জাগা তুমারে তুকাইছি, আস্তা গাঁও তুকাইয়া আমার কিসমত ভালা লাগে, আজকে তুমারে জঙ্গলো আইয়া পাইলাম। মা গো, আমি তুমার পাও ছাড়তাম নায়। আগে আমারে কুন্তা করো। উঠ। উঠ। ক, তুই আমারে কিতার লাগি তুকাইরে? আগো, আমি আপনারে তুকাইয়ার অউ যে আপনার আউলিয়া বাবার দেউলিয়া ডেক, টেকা রাখলে বুলে ডবল অই যায়। ঠিক হুনছস তুই, আমার আউলিয়া বাবার দেউলিয়া ডেগো 1 টেকা রাখলে 1 টেকা সমান সমান ডবল। কিতা? ডেগো টেকা রাখলে ডবল অই যায়? তুই কিতা ডেগো টেকা রাখতে চাস নি? ও মা জননী, আমি ডেগো টেকা রাখতাম চাই। কত টেকা রাখতে চাস? আমি বিশ্বাস করি, আউলিয়া বাবার দেউলিয়া ডেগো যত রাখমু এতে বেশি পাইমু। আমি আপাতত 500 টেকা রাখতাম চাই। 500 টেকা রাখ, নাইলে 5 টেকাও রাখ, ই টেকাটা তো তুইও পাইবে, তোর টেকা। টেকাটা থইয়া একটা কাম করা লাগবে। কিতা মা জননী, কউক্কা। আগে গিয়া দেখতে অইবে তুই রাস্তাত কুনু ফকির পাস নি। ও মা জননী, আমি অখন যাই, আমি অউ সামনে দেখছি ফকির এগু আছে। টেকাটা রাখ। রাখছি। তুই গিয়া ফকিররে খুশি করিয়া আওয়া লাগবে। জি মা জননী, আমি ফকিররে খুশি করিয়া আইরাম। তে যা, ফকির খুশি অইলে টেকা ডবল। তে আমি অখন যাই মা জননী। দোয়া করো। যা। আই ভাই, আই মা জননী। কিতা? ইতা টেকা কিতা হাছাউ ডবল অইবো না বাউতাবাজি? কিতা? মা জননীরে কইরায় হাছায় না বাউতাবাজি? তুমি শেষ। রাখ, হে তো অখনো বুঝছে না। হে যখন বুঝবো, তখন হে টেকা নায়, হে স্বয়ং আউলিয়া বাবার দেউলিয়া ডেগো হামাই যাইতো চাইবো। ইতা কত ভন্ডামি আমি দেখছি। পুরান পাগলে ভাত পায় না, আর নয়া পাগলর আমদানি। উপর বাবা, মা জননী, আমি ফকিরে খুশ করি আইছি। ফকির খুশ আমার উপরে। হক মৌলা। দেখ, তোর টেকা ডবল অইছে নি? ইয়াল্লা, ডবল অই গেছে। উঠা, উঠা। দোকান। ইয়া আল্লাহ! মা জননী, আমি টেকা এখান রাখলাম, ডবল অই গেছে। আমি দেখ খুশি। দেখছো নি? ও, দেখছি তো। মা জননী, আমি অখন 1000 টেকা রাখতাম, ডাবল লইতাম। এই, রাখ, অনো খাড়া। আমিও সিরিয়াল আছি, আমিও সিরিয়াল আছি। তুমি উবা রবা, আমি কত কষ্ট করি গেছি, ফকির তুকাইয়া, ফকিরে খুশ করি আইছি। আস্তা গাঁও তুকাইয়া মা জননী আমি পাইছি। তুমি খাড়াও, আমি রাখো, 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 বা চিল্লাইও না, আমিও সিরিয়াল, আমিও দিমু টেকা, আমিও বার কররাম। তুমি কত দিতায়? আমি দিমু আমি 5000 দিতাম, আমি 5000 দিমু। এই, খাড়াও, মাইর করিও না। আউলিয়া বাবার দেউলিয়া ডেগো সবাই টেকা থওয়ার সুযোগ পাইবায়। মাইরর কুনু দরকার নাই। বউ সময় ধরি আমি দেখরাম, অখন পয়লা সিরিয়াল অইলো আমার। তুমি কইলে অইবো নি মিয়া, আমি অত সময় ধরি আমি টেকা রাখতাম, তুমি কত রাখবায়? তুমি কত রাখবায়? আমি 5000 রাখমু। আমি 10,000 রাখমু। তুমি ডেগর টেকা রাখতায় চাইরায় 10,000, কিন্তু তুমি তো আমার আউলিয়া বাবার দেউলিয়া ডেগরে বিশ্বাস করো না, আমারে ই কররায় না। জি না, জি না, জি না, দেখরা না, আমি পয়লা থাকিও খাড়া, আমি পয়লা থাকিও বিশ্বাস করছি। ইটা হালকা একটু টেস্ট করলাম আর কি। আমি টেকা থইমু 10,000। বাবা, বাবা, মা জননী, আমারে আর একটা সুযোগ দেউক্কা, আমি 5000 টেকা 10,000 বানাইও আমি যাইমু। খাড়া, খাড়া, মারামারি করিস না। তুই 5000 টেকা থইছস, অন তাইন 10,000 টেকা থইতো চার, থউক। আউলিয়া বাবার দেউলিয়া ডেগর কেরামতির সুযোগ সুবিধা সবরে পাওয়ার দে। তুই অকায় হর। ঠিক আছে। ও, ও, একটা আনো তো। বিসমিল্লাহ। বিসমিল্লাহ কইয়া রাখ। বিসমিল্লাহির রহমানির রহিম। রাখিলাম। হক মৌলা। এক কাম কর। কউক্কা। তুই যা। গিয়া দেখ রাস্তাত কুনু ফকির পাস নি। তুই যুদি ফকির পাস, পাওয়াও লাগবো তোর। ফকিররে আগে খুশি করিয়া আয়। আমি অউ মুহূর্তে যাইরাম। যা, তুই আইয়া দেখবে আউলিয়া বাবার ডেগো তোর ডবল অইগেছে। আচ্ছা, যাইরাম। যাইরাম আমি। মা জননী, তার কিন্তু 10,000-এ 20,000 পাইলো। অলা একটা সুযোগ আমারে একটা বার দেইন না। পাগল অইস না, সুযোগ পাইবে। বুঝছস? ও ভাই, 100 টাকা ভিক্ষা দিয়ে যান, তার বদলে সওয়াব পাইবেন। বাবা, জি? 100 টাকা দিলে তুমি খুশি অইবায় নি? জি না। ই বেটায় আগে বেটার লগে দেখা অইলো, বেটার কাছে টেকা দিছে, বেটায় তো দিছে না। ও ভাইসাব, আপনে তো আগে টেকা দিছইন না, দেখা যে অইছিল। অখন কিতা লাগি আটকাইলা? বলে, আপনে কিতা 100 টাকা দিলে খুশি অইবা নি? জি না, কুনু সময় নায়, কুনু সময় নায়। 100 টাকা তো খুজিছিলাম, আপনে দিছলা নি? দিছইন না। আমি 500 টাকা আপনারে দিমু, তেবু আপনে খুশি থাকউক্কা। কিতা কইলা? 500 টাকা নি? তে আমরা খুশি, আমরা খুশি। দিলাইন, 500 টাকা দিলা। মাইলে নরি, যে মানুষর গেছে 100 টেকা চাইছি, একটা টেকা দিছে না, হউ মানষে অখন 500 টেকা যাচের। কিতার লাগি যে যাচের, বুঝছস না? কুন গজব আইয়া উপরে পড়ছে বা কুন কাম হাসিল করছে এর লাগি। দোয়া করতাম না, টেকা দিতাম না, ঠিক আছে? না রে বা ফকির ভাই, আগে তুমারে টেকা না দিয়া আমি যে ভুল করছি, আমি অখন দৌড়িয়া আইছি, বুঝছো নি? তুমারে 500 টেকা দিতাম। ই ফকির, ই ফকির নায়, বুঝছো নি? কুনু কুনু সময় কেউ কেউ 5000, 10,000, 20,000 পর্যন্ত দিলেও লই না। লই নি গো? লইলাও না কেনে? পরে যাইবো গিয়া আর পাইতাম না, 500 টেকাও পাইতাম না। তুমার পুরস্কার। ও, তুমি আঙ্গুল মানতায় নে। ও ভাই, এরে খুশি অই যাও, আমি 500 টেকা দিরাম, বুঝছো নি? কইলাম নু, কইলাম না নি, 500 কেনে, 5000 দি দিলে খুশি অইতাম না। খুশি অওয়া না অওয়া জুরর ব্যাপার নি। ইগু আমরার মনর ব্যাপার, কিতা অইবো ফকির নি, মাতস না নি? তে আমি আপনারে 1000 টেকা দিরাম, এর বাদেও খুশি নি আপনে? না, না, খুশি অইমু কিলা? আমি তো খুশি অইতাম না। 1000 টেকা আমি তো কম জাত ফকির নি, আমি ও লোক, এরে, দেখছি না। ও লোক, এরে, দোকান লোড আমি দিছি, এর বাদেও আপনে খুশি থাকউক্কা। নেউক্কা, এই টেকা নেউক্কা, আপনার টেকা, ও টেকা, টেকা, সোনা ভাই নু রে, আরে, সোনা ভাই নু। খুশি অই যাও রে বা তুমি, বুঝছো নি? খুশি অই যাও ভাই, ওই 1000 টেকা নেও তুমি। নেউক্কা, টেকা নেউক্কা। এরে, তাইন যখন এত করি কইরা না, তে টেকাগুন লইলাও। দেখো। ফকির নি। কইছি যদি লইলিতায়। একটা বিপদো পড়লাম, বুঝছো নি? আমি তো রাজি অইছলাম না, আমি তাতে রাজি অই না। আমি মাংস আমার নাস্তাও লাগে, 1.5-2 কেজি মাংস নাস্তাও লাগে, বুঝছো নি? আমার খরচ বেশি। মাইলে নরি, ফকিন্নি যখন রাজি অই গেছে, তে ফকিরও রাজি অই গেল। আর কিতা করমু? যাউক্কা। কাম অই গেছে, ফকির খুশি অই গেছে। এই ফকিন্নি, বেটা অইছে খুশি, তুই খুশি অইলে না? হ্যাঁ? খুশি অইতাম না কেনে? 1000 টেকা। দূর ফকিন্নির ফকিন্নি, দূর ফকিন্নির ফকিন্নি। তোর বাপ ফকিন্নি, তোর মা ফকিন্নি, তোর বংশ ফকিন্নি, ফকিন্নির ঘরর ফকিন্নি। কতটা টেকা লইতাম পারলাম না, তুই জানোস নি? হ্যাঁ? তুমি কিতা? হ্যাঁ? গাতা মারি, মারি, গাতা মারি। দেখো না। আট, আট। মারো তো মারো, অখনো বাঁশগু দিয়া আমারে মারিলাও। আটো। ও, দেখো, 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 কত টেকা দিল নে? 5000 টেকা দিয়া গেল নে। দিল নে। পরে কি কিচ্ছু দিল না নে। পাইলা না নে। 100 টাকা দিয়ে যান, তার বদলে সওয়াব পাইবেন। আউলিয়া বাবার দেউলিয়া দেখ আর ফিরানি গেলা কই? ও সোনার মাই গো, আমার টেকা 10,000। ইতা তো আমারে বন্ড লাগাই লাইছে রে, বন্ড লাগাই লাইছে। এই, জাগাত খাড়া। আপনারে তো আমরার এলাকাত কুনুদিন দেখছি মনে অয় না। নয়া যেমন আমরার এলাকাত দেখলাম, আর যেমন কিলাখান ফিরানি ফিরানি ভাব লাগে। তুই তো চান কপালি, বড় ভাগ্যবান। আমি চান কপালি? চান কপালি তো আমার দেখা, আমিও চান কপালি নি? তোর কপালো কিতা লেখা আছে, ইখান তো তুই দেখরে না, আমি দেখরাম। তুই কিছুদিনর ভিতরে টেকাআলা অইযাইবে। নে ওবা, আমি বুলে টেকাওয়ালা অইযিমু? আমি তো টেকাওয়ালা এমনেউ আছি। এরে হুনো, আমার আগেদি ইতা ফিরাকি ভন্ডামি, ইতা চলতো না, ইতা না। আমি ছোট মিয়া 12 বাজার 53 গল্লি মাইরিয়া খাওরা বেটা। তোরে আমি দেখিয়াউ বুঝতাম পারছি, তুই খুব হিসাবি। তবে আউলিয়া বাবার দেউলিয়া ডেগে তোরে কিন্তু ডালিয়া দিবো। মা জননী, তাইন তো আমরারে বিশ্বাস করইন না, তাইনরে দেওয়ার দরকার আছে। রাখ, রাখ। বিশ্বাস কারে করতায়? জীবনে মা জননী, মা গো, ও মা, তুমারে আমি আস্তা গাঁও তুকাইয়া পাইয়ার না, জনে বনে জঙ্গলে জঙ্গলে তুকাইয়া অখন পাইছি। উঠ, উঠ। মা জননী গো, ও মা জননী গো। আরে রে, আস্তা গাঁও তুকাইয়া তুমারে পাইয়ার না। ক, তোর লাগি কিতা করতাম? মা জননী, আমি তুমার আউলিয়া বাবার দেউলিয়া ডেগর টেকা রাখতাম চাই, রাখলেও ডাবল। কিতা? জি। টেকা রাখলেও ডাবল? ওই ভাই, যত রাখবা এর ডাবল। ইতা কিতা কও? আউলিয়া বাবার দেউলিয়া ডেগ তো আমার লাগি নায়, তুমরার লাগি। ডেগে যা দিবো, সবই তুমরার, একে ডাবল। কত রাখতে? মা জননী, আমার মানিব্যাগো 5,000 টেকা আছে, আমি 5,000 টেকা রাখতাম, ডবল। রাখ, আমার ডেগরে একটু সালাম কর। তুই এক কাম কর। কিতা কাম? কউক্কা। যা, আশপাশ কুনুখানো ফকির পাস নি দেখবে। ফকির খুশি করিয়া আইলে তোর একে ডবল টেকা অইবো। ওই, আমি ও সাইডে দেখছি ফকির আছে, আমি ফকির খুশ করি আইয়ার। যা। আইয়ার। সালাম আলাইকুম। ওয়ালাইকুম সালাম। কিতা লীলা খেলা কুনতা বুঝলাম না। কইতনে এগু কারেন্টর লাখান আইলো, আর বিদ্যুতর লাখান গেলোগি। আইজ ইটা বিষয় বুঝিয়া যাওয়া লাগবো, টেকা ডাবল অয় কিলা। আচ্ছা, কিতা ইয়ো কিতা? ও, টেকা কিতা হাছাউ ডবল অয় নি? তোর কিতা অখনো বিশ্বাস অয় না নি? এক কাজ কর, বিশ্বাস না অইলে অনো উবা, নিজর চউখে দেখিয়া যাইবে। না, না, আমি আছি, অসুবিধা নাই। অইলে আমি দেখিয়া যাওয়া লাগবো আজকে টেকাটা কিলাখান বাড়ে, বুঝছো নি? আমারে অগুতা দেখাইয়া দেউক্কা আপনে। সবই দয়ালর লীলা খেলা। মা জননী, আমি ফকিররে টেকা দিছি, খুব খুশি অইছে, আত তুলি আমার লাগি দোয়া করছে। আলহামদুলিল্লাহ। নে, বিসমিল্লাহির রহমানির রহিম কইয়া করা। ওই, আমার মানিব্যাগর অগুন ঠিক আছে। ঠিক আছে। অগুন ডাবল আইছে, নায় নি? ওই, মানিব্যাগর অগুন ঠিক আছে, ওই দেখো। ইয়া, আমি উবা, দেখছি উবা, উবা, চিল্লাইস না, চিল্লাইস না। কিতা করো, চিল্লাইতাম না। 5,000 রাখছি তো 10,000 পাইছি। ওই। মা জননী, অখন আমিও মানিব্যাগ সহ 10,000 সহ 20,000 টেকা রাখমু। আমি অগুন রাখতাম। খাড়াও দে, খাড়াও। তুমি খালি যে টেকা রাখিলিতায়, আমি ইখানো খাড়া দেখরায় না নি? আমরারও তো ব্যাগ লোড টেকায়। তুমি কত টেকা রাখতায়? 1 কোটি টেকা রাখি দিমু বেটা। তুই আমারে অনো টেকা দেখাস নি রে, আইয়া 5,000 আর 2,000। ইলা যুদি মা জননী ডেগে দে, তে আমার কোটি টেকার ব্যাগ ঢালি দিমু ডেগর মাঝে। রাখো রে বা, তুমার কোটি টেকা অইলে তুমার লাগি আছে। আমি আমার আবার লইলে তো পরে তুমি ইয়ে করবা। উবা, উবা, ব্যস্ত বুড়ইস না। তুই তো একবার সুযোগ পাইছস, তুই সুযোগে একবার করছস তাই। অখন আমারে সুযোগ দে, ব্যস্ত বুড়ইস না। আমি একবার টেকা দি টেকা বাড়াই দেনে, বাদে তুই করবে নে। এই, উবা, উবা, তুই তো রাখছস দেখবা। তুই পরে রাখবে নে, তুই হর অন থাকি, আমারে একটু সুযোগ দে। আচ্ছা, ইয়ো কিতা মা জননী, হাছাউ ডবল অইযিবো নি মা জননী? আবার জিগায়, তুই তো নিজর চউখেউ দেখলে। হে 5,000 থইলো, 10,000 পাইলো। আমি আর কিতা কইমু, সবই দয়ালর লীলা খেলা। আচ্ছা মা জননী, তে অউ যে আমার ব্যাগ দেখরা, এই ব্যাগটা অইলো গিয়া আমার ওয়াইফ নাই, তাইন তো মারা গেছইন। তাইন মারা যাওয়ার আগে ওই ব্যাগর মাঝে তান টেকা পয়সা, সোনা দানা ওতা রাখিয়া গেছলা, যে আমার সযত্নে রাখতাম। এর লাগি আমি ব্যাগটা সবসময় আমার লগে রাখি তান স্মৃতি হিসাবে, বুঝছইন নি? তো অগুতা লইয়া রওয়ানা অইছলাম ব্যাংকো নিয়া, ব্যাংকর লকারো থইলাম নে। তে ইগু ব্যাংকর লকারো থইবার আগে তে আর ডবল করিয়া ইয়ে করি, ওতা সোনা দানা রাখলে তো অই যাইবো ডবল, নায় নি? সোনা দানা, টেকা পয়সা যা রাখবে আউলিয়া বাবার দেউলিয়া ডেগো একে ডাবল। তে আর অগুতা রাখিলাই, নায় নি মা জননী? আউজুবিল্লাহ, বিসমিল্লাহ পড়িয়া রাখা লাগবো, নায় নি? আগে আমার আউলিয়া বাবার দেউলিয়া ডেগরে সালাম কর সম্মানর সহিত। জি। আউজুবিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহির রহমানির রহিম। এক নিয়তে রাখিস। জি, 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 এক নিয়তে রাখলাম, আমি এক নিয়তে রাখলাম। অইছে, বুঝলাম। অখন বাড়ি যাইবো নি, টেকা বাড়ি যাইবো অখন। অখন তুই এক কাম করা লাগবো। দেখ, আশেপাশে কুনু ফকির পাস নি। তুই আগে ফকির খুশি করিয়া আইবে, এর বাদে আইয়া দেখবে তোর ডেগো একে ডবল। নেও বা, অখন আমি ফকির পাইতাম কই, কউক্কা চাইন? অখন তো ফকির আছে নি বে তোর জানা মতো? আছে, আমি কইতাম না। ইতা কিতা কথা? তুই নু এবে খুশি করি আইলে, যুদি আমার টেকা ডবল অয়, তোরে 50,000 দিমু নে, যা। আচ্ছা, দিবায় তো। ওই। ও জানো নি সুজা গেট আছে? সুজা। তিন মুখর রাস্তা। ওই। সুজা ডাইনে যাইবায়। ডাইনে। যা সুজা গিয়া আবার একটা দোকান দেখবায়। দোকান দেখিয়া অনো জিকাইবায় ফকির আছে নি, যা আসো বামর বাড়ি। ও, অনো ফকির গেলে আইবো নি? ওই। তে মা জননী আমি আই নাই। সুজা যাইতে থাকো ভাই ভাই। ভিক্ষা তো বোধহয় আইজকে আর অইতো না। কত করলাম। আইজকে বোধহয় আর দান দণ্ড ইতা অইতো না। আইও, যাই গি ভাই। এ ফকিন্নি, গিয়াও সিরিয়াল দেখতে, জি বাংলা, জি সিনেমা, হে? তোর হতায় পেট ভরি যিবো, তাই নি? হতা দেখতে ওরি পাগল অই গেছত। এরে হুনো, আমি যদি ওটা দেখিও না নি, ও বন্ধু, 100 টাকা দিয়ে যান, তার বদলে সওয়াব পাইবেন পাহাড়ের সমান। দেখো। এ, তুই তো অউ ফকির নায় নি রে? এ, অউ যে তোরে পাইছলাম রাস্তাত। ওই যে আমি অউ ফকির। আপনে তো হউ সাব নানি। ওই, যে আমারে 2 টেকা দিছলা। ওই, ওই। আপনে কউক্কা চাইন, 2 টেকায় আইজকাল কিচ্ছু মিলে নি? আপনে কউক্কা চাইন, কিতা পাই? আচ্ছা রে বাবা, হুন, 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 চাচার কথা হুন রে বাবা। অউ যে তোরে চাচায় 2 টেকা দিছলাম, 2 টেকা দিয়া রে বাবা, চাচা যাওয়ার সময় নানি, উবাত চাচার ঘুম লাগি গেছিল। আর অউ ঘুমর মাঝে আমার হেইন স্বপ্নে দেখা দিলাইছইন তোর চাচিয়ে। কি শুনে চাচিয়ে? ওই, ওই। তাইন দেখা দিয়া কইরা, "ই ফকিররে তুমি 2টা টেকা দিলায় কিলা? ফকির গুতারে তুমি খুশি করিয়া আইলায় না কেনে? তুমি যাও ফকির গুতারে গিয়া খুশি করিয়া আও।" অখন রে বাবা, তোরে খুশি করতে গিয়া তো চাচায় টেকা 200 দেওয়া লাগে, চাচায় 200 দিতে রাজি রে চাচা। ও, তাইন খুশি করবার লাগি আইছইন, বুঝছত? আমারে খুশি করবার লাগি আইছইন। তুই খুশিরে বাস্কত তালা মারি রাখ। বুঝছো? লাগলে চাচায় টেকা 200 দিমু রে চাচা। চাচা, অখন কিন্তু টেকা পয়সার মাত নায়, অখন অইলো গিয়া খুশি অওয়ার মাত। আপনে আমারে কিলা খুশি করতা, কিলা করবা, কিলা না, কত দিবা, দিবা না, ইগু আপনার ব্যাপার। আর খুশি অওয়াটাও আমার ব্যাপার। না, না, তোরে আমি খুশি করমু। একটা কথা চাচায় হুনছি যে ফকিররে বালা মন্দ খাবাইলে ফকির খুশি অয়। দরকার মনে করলে রে চাচা, তোরে মাংস দি চাচায় ভাত খাবাইমু, এর বাদে তোরে খুশি করমু। ইতা কইলে আমারে মাংস দি ভাত খাবাইবা? ওই, ওই, ওই। আসলে ওই যে আইজকে ওই যে হালকার উপরে একটা নাস্তা করি আমি আইছি। প্রতিদিন ইলা করি, কুনুদিন বেশ করি, কুনুদিন কম করি। আইজকে হালকার উপরে একটা নাস্তা করছিলাম, 2.5 কেজির মতো মনে হয় মাংস আছিল, আর 37টা না 38টা রুটি, ইতা গুদা গুদা রুটি। ও তার আর কইন না চাচা, রুটি বানাইতে বানাইতে আমার আতর কাম পাতলা অই গেছে। ওই। 37টা রুটি আর 2.5 কেজি মাংস খাইছে না? না, না, রইদ উঠি গেছে দেখিয়া, বেগো বার অইতাম দেখিয়া, নাইলে তো 50টাত গেলাম অনে। ইয়া, সুবহান। তে তুই ফকির অইতে না, তে কিতা অইতে বে? ইলাখান যুদি খাস। চাচা, ফকির অইতাম পারি, কিন্তু কিপটা নায়। ওই যে আপনার বউ যে মারা গেছইন তাইন, কত ধন সম্পদ, কোটি কোটি টেকার মালিক, তাইন যে মারা যে গেছইন, কিচ্ছু লইয়া গেছইন? কিচ্ছু লইয়া গেছইন না। আমিও কিচ্ছু লইয়া যাইতাম নায়। 2 দিনর দুনিয়া, জানরে দিয়া মরি। জি অয় চাচাজি, আমরা ফকির অইলেও মাছ মাংস ছাড়া ভাত খাই না। নেওয়া। ইতা তো ফকির লইয়া তো আমি জীবনে গবেষণা করছি না বা। তারার যে খানির হিসাব, ইতারে লইয়া তো আমি কিলা পারমু। আচ্ছা, যাই হোক, ইতা বাদ দেও। অখন তুমরারে তো আমি খুশি করতাম খাবাইয়া। বুঝছইন? ই করলে করউক্কা, না করলে না, আপনার ইচ্ছা। ওই, না, না, না রে বাবা, আমি যখন নিয়ত করছি তুমরারে খাবাইয়া খুশি করতাম, তে তুমরারে খাবাইলিতাম, তুমরা আইও আমার লগে খাইলিবায়। না, অখন আমার ভুক নাই। অখন তো আমার ভুক নাই। আমার তো ভুক লাগবো সন্ধ্যা পরে। খানির টাইম না তো চাচা। কি টাইট খানি দিয়াইছি। তে অখন কিতা করা যায় রে বাবা? না, আপনে যদি মনো করউক্কা, ইয়ো, খাবাইতা চাইন, তে ডিনারর টেকা দিয়া যাউক্কা গি। রাতে আমরা ডিনার আচ্ছা, আচ্ছা, অসুবিধা নাই, অসুবিধা নাই। ডিনার তো নায়, তুমরা কত করবায়? 250, 250, 500 টেকা। কিতা? ডিনার করিলিবায় তুমরা। কোল্ড ড্রিঙ্কসরও দাম নাই। পানি যে সেভেন আপ বা ফান্টা যে খাই, ওটা তো 500, 500 টেকার লাগে। অগুত মারি এক চুমুক ভালা লাগে না, হগুত মারি এক চুমুক। মেরিন্ডা খাই, তারপরে জিও খাই, পেপসি খাই, সেভেন আপ খাই, স্প্রাইট খাই। আপনে কিতা দিয়া কিতা? আচ্ছা, আচ্ছা, অসুবিধা নাই, নাই, আরো 500। মনো করউক্কা চাইন 2 কেজি ফুলাওয়ার চাউল যদি রান্ধাই, বুঝছি, বুঝছি, তে কত টেকা খরচ অইতো পারে? না, আরো 500 টেকা বাড়বো, 1000 টেকা, 1000 টেকা তুমরা নেও। জি না, 2 কেজি চাউলর লগে 2 কেজি মাংস, কত খরচ যায় জানো নি? 800-900 টেকা মাংসর কেজি। ও আচ্ছা, বুঝছি। 1000 টেকা অইবো নি ভাই? দূর ফকিন্নির ঘরর ফকিন্নি। কইলাম না খুশি অইতো না সকলতাত, হ্যাঁ? আচ্ছা রে বাবা, বাবা, সোনা চান ফুত, আমার ইলা সময় নাই রে বাবা, আমি খুব দৌড়র মাঝে। তোর চাচিয়ে যে আমারে স্বপনটা দেখাইছইন, তাইন মানে খুব সময় কম দিছইন আমারে। অনে, অনো সকলতায় মিলাইয়া অনো 5000 আছে রে বাবা, এর বাদেও তুই খুশি থাক। কত? 5000 আছে অনো। না, না, 5000-এ খুশি। ধর রে বাবা, ধর, ধর, তোর চাচিয়ে আমারে টাইম কম দিছইন। ফকিন্নি দেখলাম বে। তোর চাচিয়ে যে আমারে স্বপন দেখাইছইন, বুঝছো নি বেটি? তুমার চাচিয়ে যে স্বপন দেখাইছইন, টাইম খুব কম দিছইন, বুঝছো নি? ও আচ্ছা, আচ্ছা। তুমরা 5000 দিয়া খাই। আমি অখন রাজি অই গেলাম, ফকিন্নি যখন রাজি অই গেছে, তে ফকিরে কিতা করবো? সবতার পরে। আচ্ছা রে বাবা, তে চাচা যাই। আসসালামু আলাইকুম। তুমরা খুশি তো? জি, খুশি। খুশি নি গো মাই? আচ্ছা, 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 আচ্ছা। তুমি আমারে কত বুঝো। তুমার আল্লার দোয়াই লাগে, তুমি আমারে মারিও না, আর মারিও না। ও মাইরে নরি, এগু তো 5000 টেকা, টেকা কম নি, আমি তোর এগু লইছি বাতাস দিবার লাগি। তুমি আমারে বাতাস কররায়, তুমি আমারে এত ভালা পাও নি? কিতা মনে করছো? এগু হিনো হারাছে না। এগু অনো হারাই দে, বাদে, বাদে। ফকিন্নি, না, আমার টাইম থাকুক না। ফকিন্নি, ফকিন্নি। গরু কয়টা লইছত বাপর বাড়ি? হ্যাঁ? ইটা আমি বুঝি না। ফোনে যে মাতলে, গরু কয়টা লইছত? কস না কেনে? কয়টা? আচ্ছা, গরু যয়টা লই না কেনে? তার অইলে তো তুমারও সুনাম। না নি? মারাম না। মা জননী, আইছি আমি, অখির খুশি করি আইছি, কই গেলা মা জননী? মা জননী, আইছি আমি। ই কিতা? মা জননী গেলা কই? ই দেখি মা জননীও নাই, আউলিয়া বাবার দেউলিয়া ডেগও নাই। হে? কুনটা বুঝলাম না। না, আমারে কাম লইলিলো। মানুষে যে কথা কইছে, বেশি আকলদারে বুড়ো আগইন, আর অউ গুতান তালুত লাগইন। হে? তুই তো আমারে কাম লইলো না কিতা রে আমার? আমারে তো ডাকাইতে লাগাল পাইলিছে রে, আমার বউর অত টেকা সোনা দানা রে, অত টেকা পয়সা। ইতা আমি কই পাইতাম রে অখন রে, অতখন আমি ইতা কই পাইতাম রে, কুম্বে দিকে আমার জননীরে তুকাইতাম। দূর, দূর। তো ফকির, আমি তো আটিয়া গেলেছি আরো বেশি পঞ্চায়েতে। হ্যাঁ? তুই কত পাইছত? তুই না দৌড়াস কেনে? ঘুরে। হিসাব দে। না, এগে দূর কইছি, তাই কাশি উঠি। ও তো ফাঁকি জান লইয়া, চোরার জান লইয়া তাকলি বনিবে। আচ্ছা, মাইর করিস পরে হিসাব দে। খালি ডরায়। অনেক মজা। এ কিতা বে? 3000 টেকা কিতা দিলে? আমার হিসাবে তো তুই আমারে 31,000 দিতে, তুই তো আমারে মারিং দিলাইলে। জি মা জননী, আপনে ঠিক কথা কইছইন। 30 পর্যন্ত এর বেশি পাইলাম মানে, কিন্তু আমার ফকিন্নি যে মাইলে নরি, ওকে নষ্ট করলো। আমি কিন্তু খুশি অই না, কুনু অবস্থায় খুশি অই না। ডাট্টো অইয়া বাঁকাটা গিয়া লাখান থাকি। মাইলে নরি 500 টেকা পাওয়ার লগে লগেউ খুশি অই যায়। হ্যাঁ? ওই যে আপনে কইছইন মারিং দিলাইছি, ঠিকও আছে। অখন তো লসিং দিলাইলাম। এই, সপ্তার বাদে তো ফকিন্নি তোর বউ। ফকিন্নি আর তুই মিলিয়া কিতা তুই আমারে মারিং দেরে নি? আচ্ছা, মা জননী, এখান কথা কইলা নি? আপনার টেকা মারিয়া আমি কিতা যাইতাম পারমু? আপনে কউক্কা চাইন? এ ফকিন্নি, মাতস না কেনে? আমি কিতা কইতাম? তুমি কও। ইগু ডরায়। মা জননী, আমার গেছে লাগে দুইগি মিছা মাতরা। আপনে ভালা করি তদন্ত করউক্কা, দেখবা নে সঠিক তথ্য বার অইয়া আইবো। কুনু তদন্ত করা লাগতো নায়। আমার লগে চালাকি করিয়া কুনু লাভ নাই। কুনু না কুনু ভাবে এক সময় ধরা পড়বায়, ঠিক আছে? অখন হুনো কিতা কই। দুইও দলর লিডার অইলাম আমি। লিডার হিসাবে 50% আমার, 50% তুমরার। ও। ঠিক আছে? আচ্ছা, ঠিক আছে, কিন্তু আমরার টেকা তো আপনে আপনার আতো নিলা, ক্যাশ করলা, কিন্তু আপনে কত পাইলা মাজন, ইখান তো কইলা না। এই, আমি বুঝলাম না, তুই আমারে প্রশ্ন করস। জি না, মাজননী, আপনে রাগ করইন না যে। আমরা কইরাম আর কি, ওই যে আপনার ডেগো কত আইলো, ওখান জানিলে তো ভাগাভাগি করতে একটু সুবিধা অইলো নে, ওখান। না নি বে ফকিন্নি, মাতছ না নি? জি, মাজননী। তুই কিতা আমারে সন্দেহ করস না কিতা, হ্যাঁ? সন্দেহ নায় মাজননী, ও হিসাব মিলাইলে একটু ভালা অয় আর কি, আমরা হকলে জানিলাম না কিতা। আচ্ছা, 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 আচ্ছা। আজকের পার্টি তো ইতা বেশ সুবিধা না। আমি আর কত পাইছি? তুমরা পাইছো 3000, আমি পাইছি 6000, তুমরা ডবল আর কি। মাজননী, বিয়াদবি মাফ করবা। ই যে পার্টি, বুঝছো নি? ইতা ইয়া সমান পার্টি। ইতা 1.5-2 লাখ টেকা দেওয়ার কথা। কিন্তু আপনে কিতা কইন? এই, জি? তুই কিতা আমারে আবার সন্দেহ করস নাকি? তবা, তবা, তবা। ই শক্তি আমার নাই। ই কিতা কইন? কইলাম আর কি। এই, ফকিন্নি, মাতছ না কেনে? অনে এক কাম কর। মাজননী, তাইন সন্দেহ কররা না। তাইন জিকার করলা। বাটবাটুরা করতে একটু সুবিধা অইলো। অখন এক কাম কর, এনে সময় নষ্ট করি বাটি লাইন, বাটি লাইন। ইতা বাটাবাটি বাসাত গিয়া করমু। কেনে? এনে বেশি সময় বওয়া যাইতো না। এন থাকি আমরা হরি যাওয়া লাগবো। ধরা পড়লে জামিন নাই। ও, আইতো পারে। অয়। ও, আচ্ছা, ঠিক আছে। এর বাদে আমরা নতুন কুনু জাগার টার্গেট করমু। আচ্ছা। আমরা অন্য এলাকার টার্গেট করা লাগবো। আর অন্য এলাকার টার্গেটর মাঝে থাকতে অইবো ভীতু আর লুভী মানুষ। চলো। 100 টাকা দিয়া যান। এই, ইতা বন্ধ কর। অখন কিতা আমরা ইয়ত বার অইছি, ধান্দাত বার অইছি। আয়, ফট করি আয়। আউলিয়া বাবার দেউলিয়া ডেগ, আমারে যে বা ঠগা দিয়া গেল, অখন আমি কই তুকাইতাম, কই তুকাইতাম গিয়া আউলিয়া বাবার দেউলিয়া ডেগ রে। ইতা তো আমারে ঠগা দিয়া গেল গি, আমারে তো বাটপারে লাগাল পাইলিছে, বাটপারে লাগাল পাইলিছে। অখন কই তুকাইতাম, আস্তা গাঁও তো তুকাই দিল, আস্তা গাঁও তুকাই ইতা গেল কই? হ্যাঁ? ই আউলিয়া বাবার দেউলিয়া ডেগ ইটা আমি অখন কই পাইতাম? হ্যাঁ, আমার বউরও তো সোনা দানা রে। আমার বউয়ে আমার আতো বিশ্বাস কইরা ব্যাগটা থইয়া গেছলো রে, ইও তো সোনা দানা। আর অগুইনতে আউলিয়া বাবার দেউলিয়া ডেগে লইয়া গেল রে। না, না, আর কাইন্দতে অইতো না। আমারে তো ভন্ডয় লাগাল পাইলিছে। ঠগে লাগাল পাইলিছে রে, ঠকাইলিছে রে। ঠকাইলিছে আমারে। অখন আমি কই গিয়া এরারে তুকাইতাম? আমার অতটা টেকা, আমার চাকরিও যাইবো। ও চাচা, অনো খাড়া রে বা। এরে, অনো খাড়া রে বাবা। আমি খাড়া অইতাম পাররাম না রে বাবা। বাবারে, আমার শরীলে খালি করে। নিলগি রে, নিলগি রে, নেরগি রে, নেরগি রে, ওতা করে রে বাবা, আমার কেনে বা চাচা, তুমার কিতা অইছে? হ্যাঁ, অইছে রে বাবা, যেতা অয় না, তোরে কইতে পারতাম না রে পুত। আচ্ছা, কইতে পারতাম না। তুমার খান তুমার গেছে রাখো। অখন আমারে অখান তুমি কও চাচা, বুঝছো নি? এগু মহিলা তুমি দেখলায় নি, আর লগে এগু ফুয়া, তার লগে তার মাথার ডেগ। মাথার তার ডেগ বা। এ রে, এ কাগরে, আরো কাগরে জিকাইরায় নি যে ইটার দলা কত দূর? তুমারেও কিতা ওতায় কাম লইলিছে না কিতা? ওয় বা চাচা, আর তুমি যে কইরায় তুমি খাড়াইতায় পাররায় না, তুমারও কিতা ওতায় কাম লইলিছে নি? ওয় রে পুত, লইলিছে, লইলিছে। তুমারে মনো কয় রে পুত খুব শক্ত করি লইছে, তুমার মুখো মাত লাগি যার। ও তুমারে কুমনে কিতা করলো রে বাবা, কও চাই? আমারে এমন এক কাম করছে রে বাবা, আমি তো খাড়া অইতাম পাররাম না রে বাবা। ওই তো চাচা, আমারে কইলো না নি, আউলিয়া বাবার দেউলিয়া ডেগো টেকা দিলে, বুঝছো নি, ডাবুলে ডাবুল মিলে। ওই তে কত রাখছিলে রে বাবা, কত রাখছিলে? ও চাচা, আমি না নি ধরিতে নগদ 10,000। 10,000 রাখছো? ওই। 10,000 রাখা বাদে কিতা কইছে? কইছে পুরা 20,000 পাইমু। আর ফকির গিয়া খুশি কইরা আইতে। ইয়া আল্লাহ, বাদে যখন কইছে পুরা 20 পাইলাইমু, বাদে কইলা আরো এখান কথা। কইলাম, আরো এখান কথা কিতা? কইলা, তুমি দৌড় মারি যাও, ফকিররে গিয়া খুশি করিয়া আও। ওরে বাবা, ফকিররে খুশি করাত গিয়া ঘুরিয়া আইয়া দেখি আর নাই। বাবারে, সেম কাহিনী রে বাবা। আমারে তো সেম ওলাখান রে বাবা নিছে রে বাবা। আচ্ছা। আমি তো আমার যা আছলো সম্পত্তি হকলতা ধরি দিছি রে বাবা, অউ ডেগো। বুঝছো নি? অউ ডেগো। বাদে ফকির খুশি করাত গেছি, আইয়া তো আর পাই না রে বাবা। আউলিয়া বাবার দেউলিয়া ডেগও নাই, মানুষও নাই রে বাবা। আইয়া পাইছি না রে বাবা আর। ও চাচা, আমার তো অখন সবতা শেষ। আমার অইলো বা কিস্তির টেকা, বুঝছো নি? অখন আমার চাকরিও যাইবো, সবতা আমার শেষ অই যাইবো, অখন কিতা করতাম? অখন আর কিতা করবায় রে বাবা, অখন আটো আর কাজ যাও রে বাবা, আর কুনতা করার নাই। তুমিও লুবি রে বাবা, আমিও লুবি। আর ই যে ভন্ড অকল, ইতা ভন্ড অকলর টার্গেট থাকে রে বাবা, তুমার আমার লাখান লুবি মানুষ। এরারে কিলা বেড়াকলো ফাঁসাইতো, ফাঁসাইয়া এরার ধন সম্পদ টেকা পয়সা নিতো, বুঝছো নি? অগু রে বাবা। ও আচ্ছা, তে অখন কিতা ই টেকা আর ফিরত পাইতাম নায় নি? বাবারে, আউলিয়া বাবার দেউলিয়া ডেগো টেকা হামাইছে, আর অউ টেকা ফিরত পাওয়ার আশা করো নি রে বাবা? ও আচ্ছা, অখন আর কিতা করা যায় বা? অখন আর কিতা করবায় রে বাবা, আর কুনতা করার আছে? নিজে খুয়াইছো, খুয়াইছো, আর যাতে মানুষে এলাকাবাসীয়ে যাতে খুয়ায় না, এলাকাবাসীরে একটু সাবধান করিয়া দেও পারলে, বুঝছো নি? যাতে এলাকা মানুষে আমরার লাখান লসো পড়ে। আর আপনারারে কইরা, অউ যে আমরারে দেখছইন না নি ভন্ড অকলে লাগাল পাইছে, কিতার লাগি লাগাল পাইছে? আমরা লুবি, লুব করিলিছলাম, এর লাগি পাপো পড়ছি, আর অউ পাপে আমরার মৃত্যু অইছে। আপনারা ইলাখান লুবো পড়বা না, ভন্ড অকলর লগ ধরবা না। ভন্ড অকলর লগ ধরলে দেখছইন নি কিলা নিঃস্ব করে।